ఒకప్పుడు హిందువులలో బాల్య వివాహాలు జరిగాయి. దాన్ని ఆపగలిగాం. మైనారిటీ తీరకుండా పెళ్లి చేయొద్దు అనుకుంటున్నాం. ఇప్పటికి కూడా అక్కడక్కడ జరుగుతుంటాయి ఖచ్చితంగా. అది పెళ్లిగా చేస్తారు. కానీ ఒక ముస్లిం వ్యక్తి హిందూ అమ్మాయిని ఆ ప్యూబర్టీ టైంలోనే చేసినటువంటి సందర్భంలో ఫోక్సో కేసు అవుతుంది. ఈవెన్ హిందువు చేసినా సరే. ప్రేమించుకున్నా సరే వాళ్ళు సెక్సువల్ యాక్టివిటీ కనుక చేస్తే అది ఫోక్సో కేసే అవుతది. ఇప్పుడు 17 సంవత్సరాల బాలిక విషయంలో కాన్పూర్ హర్రర్ సృష్టించినటువంటి వాడిని ఇప్పుడు పోలీసులు అరెస్ట్ చేశారు. వాడి పేరు అర్మాన్. వీడు 17 ఏళ్ల బాలికని ప్రేమించానని చెప్పి ఆ పైన మత బోధన కల్మా చదవమని చెప్పి అలాగే మతం మార్చే ప్రయత్నం చేస్తుండగా తల్లిదండ్రుల ఫిర్యాదుతో పోలీసులు వాడి మీద ఫోక్సో కేసు పెట్టారు కాన్పూర్.